দেশে নিয়া নষ্ট করি লইব ভাই। ফুরিও তো আস্তে আস্তে বড় অই যার। ও তো দেশে নিয়া নষ্ট করি লইব ভাই। ছোটগু তো বাদ দিলাম। না, বড়গু তো আস্তে আস্তে বড় অই যার। বড় অই যার গে, ফুরিন্তর ভাই তো বড় তাড়াতাড়ি অই যার গে। হয়। ও রাস্তাত আইজকু নামছি। যে নাত না হে নাত দে, যে গাইল না হে গাইল দে ভাই। ও, ইতা তো হকলে বালা পায় না বলতে, হকল তো হকলে মনর কষ্ট বুঝে না। ও তো ভাই, ও তো কইরাম, ও কথা ভাই যায়। এখন তুমি কিলা আছো, ইখান তো আমি বুঝতাম না। বুঝতে পারে, সবাই তো বুঝে না গো ভাই। কেউ এ জারি দে, কেউ এ গাইল দে, অনেকজন অনেক কথা। ভিতরে অনেক কষ্ট রে ভাই, কষ্ট শেষ। না, কষ্ট তো অবশ্যই, কষ্ট। এরপরে তোমার হাজবেন্ড নাই, হুরুতারে খাওয়াইতা, খাওয়াইতা। যে কোনো কাম কাজও তো করতে পারো। ও ভাই, বাসা বাড়ির কাম না অইলে 3000 দিব। 3000 টেকা দিয়া আমার বাচ্চা আমি চলাইতে পারমু না, নিজে চলতে পারমু, তুমি কও ভাই। তো এইগুলা কইরা মাস শেষে কত ইনকাম হয়? ঘর ভাড়া সর ভাড়া দিয়া ফুরিন্তর নাকি 100 টেকা কইরা তোলা করি পাই। মাস শেষে অয়নি, 15-20 হাজার অয়নি? হ্যাঁ? প্রতি মাসে? না গো ভাই, ইলা অইলে তো ভালাই আছিলাম গো ভাই। ইলা অইলে তো বাম্পারই আছিলাম। আর এনে বই থাকলাম নি, মানষর গাইল হুনলাম নি। না। কেউ চানি ভাই, শখে ইয়ে তারি। না, তো প্রতিদিন তোমার 1000 অইলে মাসো 30 দিনে তোমার 30,000। 30,000 টেকা। হয়। হ্যাঁ। দুই ফুরি নাই অইছে। কিলা? পাইছো না নি মোবাইলে? তোমার ফুরি তো চিনরাম না, কুনচি নাই অইছে? চাইরটা। হ্যাঁ। একসাথে চাইরটা। হয়, হয়। পরে সাংবাদিক টুম্বাদিক আনিয়া, পুলিশ মুলিশ করিয়া পরে দিয়া, ও কইছে জাফলং নিত। অন আমার বাচ্চা না, আমার গার্জিয়ান। তে কইয়া নিত না নি ভাই? অবশ্যই। না কইয়া না নি নিছি কি? বাচ্চা কত বয়স কত? আমার একটা 13 বছরের ভাই, আর একটা অইছে 3 বছর 4 মাস। ওহো। বাদে কিতা করলে? পাইছো নি আর না? পাইছি ভাই। কে নিছে? তো কুমিল্লাত নিয়া গেছি। কুমিল্লাত লই গেছে? ও। নে, পাইলে কই বাচ্চারে? হ্যাঁ? পাইলে কুনো? তাই আবার নই আইছে, ওই তো চাইর বাচ্চা তো একসাথে, আমার সাথে যদি এখন আপনে চাইর বাচ্চা দেখেন, আপনেও তো আমারে জিগাইবা, চাইর বাচ্চা কার? হয়। আপনে আমারে জিগাইবা না? অবশ্যই। আর নেটও তো আর ছবি তো ছাড়া অই গেছে কি। আর ও সামলাইতে পারছে না, গাড়ির মাঝে মাইনষে দেখছে না। ওটা ট্রেন টেশন গেছে, ট্রেনে কম যাত্রী। না, না, প্রচুর যাত্রী। প্রচুর যাত্রী, তারা তো সবাই তোর মোবাইল চালায়। হয়। চালান না নি। ও তো তারা দেখছে, দেখিয়া কইছে, রিটার্নের পরে থানা থানা আমরা যোগাযোগ করাইছি। রেলেশন গেছে, রেলেরও থানা থানা ও, আছে, আছে। তারা তো প্রতিটা স্টেশনে তারা যোগাযোগ আছে। যোগাযোগ করাই আনাইছি রে ভাই, আল্লাহ বাবা শাহজালাল শাহ ফরান। দুই বাচ্চা নাকি রে ভাই, ইজ্জত বাচ্চা ভাত খাই রে ভাই। ও, দুই বাচ্চা তোমার? ও, আমার দুই ফুরি রে ভাই। আহা, তাও কপালওয়ালা। হ্যাঁ? কপালওয়ালা। ও, দুই ফুরি, একটা ফুয়া নাই রে ভাই। তাহা কোনো? একটা ফুয়া থাকতো রুজি কইরা খাওয়াইতো। দুনুটা তো ফিচ্ছি ফিচ্ছি। হয়, বড় অইলে তো সে বিয়া দিয়া ইচ্ছা দেশা মাজার মঞ্জিলে পইরা থাকলাম, কিন্তু দেশা বাসার কাম করে। ভাই, এটির বাপ নাই, এতিম। মানে, এটিরে যদি আমি নিরাশ করে তৈয়া যাই, আল্লাহ আমার উপরে নারাজ হয়ে যাবে। হয়, হ্যাঁ। তো নিজে জানলে কষ্ট দিই ভাই। কি কষ্ট দিয়া প্রতিদিন কত ইনকাম করো তুই? ও ভাই, 800-900 এলাকা নেই। তো 800-900 কইরা এই শরীর উপরে ঝড় তুফান দিয়া 800-900। কষ্ট কইরা খাইতাম। ইতা কইরা তোমার ওই নিতে ঘর ভাড়া টর ভাড়া দিয়া কুত্তা। চলে ভাই, আল্লাহ ইনশাআল্লাহ দেবে, বাসা জ্বালা চাপড়া। এখন তো যে ক্রাইসিস দেশর যে অবস্থা, খুবই খারাপ। গেছে কি? আর না। গেছে কি? আমরা তো মূর্খ মানুষ ভাই, আমরা তো বুঝি না ভাই। আচ্ছা, তারা এনে যাইছে দিয়া দিয়া গেছে না ইতা? না, ফুরিরে, ফুরিন্তে রাইনে স্টেশন ছাড়ছে। ফুরিন্তে দৌড়িয়া বাসাত গেছে। হ্যাঁ। আর ও মহিলা হোটেল আমায় নাস্তা খাইছে। আর তুই দেখিতা, খাটা না কিতা? না, দুখ পাইছে। অন্য টান টান কিতা ইতা? ও, টান দিছে। ভাই, মনের কষ্ট হইছে সবথেকে বড় কষ্ট। তোমার তাই না, তোমার হাজবেন্ডে কিতা করেন? হাজবেন্ড কইলাম না, মারা গেছে। ও, ইন্না লিল্লাহি ওয়া ইন্না, খেয়াল করছি না আমি। আগে কইলাম না, আমার দুই এতিম বাচ্চা ভাই। আল্লাহ আমার তো আমার বুকে ফিরাইয়া দিছে। হয়। জিতার কারণে আইজকু ও রাস্তাত আইজকু নামছি। যে নাত না হে নাত দে, যে গাইল না হে গাইল দে ভাই। ও, ইতা তো হকলে বালা পায় না বলতে, হকলে তো হকলে মনর কষ্ট বুঝে না। ও তো ভাই, ও তো কইরাম, ও কথা ভাঙি যায়। এখন তুমি কিলা আছো ইখান তো আমি বুঝতাম না। বুঝতে পারে। সবাই তো বুঝে না গো ভাই। কেউ এ জারি দে, কেউ এ গাইল দে। অনেকজন অনেক কথা। ভিতরে অনেক কষ্ট রে ভাই। কষ্ট শেষ। না, কষ্ট তো অবশ্যই। কষ্ট, এরপরে তোমার হাজবেন্ড নাই, হুরুতারে খাওয়াইতায়, ফাইলতায়। যে কোনো কাম কাজও তো করতে পারো। ও ভাই, বাসা বাড়ির কাম না অইলে 3000 দিব। 3000 টেকা দিয়া আমার বাচ্চা আমি চলাইতে পারমু না নিজে চলতে পারমু, তুমি কও ভাই। তো এইগুলা কইরা মাস শেষে কত ইনকাম হয়? ঘর ভাড়া, শ্বশুর ভাড়া দিয়া, পুরিনতে নাকি 100 টেকা কইরা তোলা করি ভাই। মাস শেষে অয়নি, 15-20 হাজার অয়নি? হ্যাঁ? প্রতি মাসে? না গো ভাই, ইলা অইলে তো বালাই আছিলাম গো ভাই। ইলা অইলে তো বাম্পারই আছিলাম। আর এনে বই থাকলাম নি, মানষর গাইল হুনলাম নি। না। কেউ চায় নি ভাই, শখে ইয়ে তার ইচ্ছে। না, তো প্রতিদিন তোমার 1000 অইলে মাসো 30 দিনে তোমার 30,000। 30,000 টেকা। হয়। ফোন তুমি 500 কইরা থইলে মাসে 15,000। 15,000 টেকা। ধরো 500 ভাঙ্গি লইলা, 500 থইলা। মাসে 15,000। 15,000। ইলা অইলে তো বাম্পারই আছিলাম গো ভাই। এগুলা না করাটা মনে করি বালা। তো চেষ্টা করো, করো আর কি। চেষ্টা তো আছে ভাই। বালা কিছু করতায়। দেখি, দুইটা এতিম বাচ্চার একটা সাইড করিয়া। এটা কি যে কোনো গার্মেন্টসও? গার্মেন্টসও কত দিব? বাড়বো, যত থাকবা তত বাড়বো। মূর্খ সূর্খ মানুষ। না, না। তোমার তো প্রথমে তারা দিব 8,000। তো যত তুমি থাকবা, যত কাম শিখবা, তত তোমার এতে বেতন তারা বাড়াইব। বুঝছো নি? 8,000 দিব প্রথম। আমি মূর্খ মানুষ। আছে, সকলের চাকরি আছে গার্মেন্টসও। মূর্খ মানুষ, এবারে আমি কিছু চিনি না ভাই। এবারে আমার শ্বাসকষ্ট, কিডনির সমস্যা, বুকে হার্টের সমস্যা, এন তিনটা হার্ট নাই। বুঝছি। এখন সারা রাইত থাকবা এনো? সারা রাইত, সকালে। উপরে তো তালা মাইরা থই গেছে। তো ফুরিনতে জানে নি তা করে দেন। তো ফুরুতাইনতে ছোট তো। বুঝেন না এখনো। তো তারা বড় অইলে কিতা করবা তে? বড় অইলে আর কিতা করমু ভাই, পাঠাই দিমু ঢাকা। কাজো? কাজো? না, তাইর মামা আছে। মামা আছে। তোমার দেশর বাড়ি কুনো? বরমচাল। বরমচাল? কোন ডিস্ট্রিক্ট পড়ছে? ও মা, কুলাউড়া থানা পড়ছে। কুলাউড়া থানা পড়ছে? তো সিলেটে আমরা। কুলাউড়া থানা পড়ছে, জেলা পড়ছে মৌলভীবাজার। এই চিনরাম। তো তুমি আমরা সিলেটি? আমরা জন্ম করবো কেন? ওই স্টেশন যে সময় বানা, আপনার বিন্দা বালু মারা খেলাইছে। আর এখন বড় অইয়া দুই বাচ্চার মা। দুই বাচ্চার মা। ঠিক আছে। তুমি সেভে থাকো। সব সময় সেভ থাকবা, সব তো প্রোটেকশন ইউজ করো। কার কোন বেমার কইতে পারতে না। উপর আল্লাহ যদি না মারে নানি, বন্দা কোনোদিনও মারতে পারতো না। তা ঠিক আছে। খাওয়া দাওয়া ওইসে নিতে। আমার দুই এতিম বাচ্চারে থইয়া নানি, আমার আল্লাহ নিরাশ করতো না ভাই। কেন না। আমি মরে গেলে গিদি পথে পথে ঘুরবো ভাই। হয়। তো তোমরা তো রাস্তাত ওই যে ছবি তুলো, দেখো কত মানুষ দেখরা, দেখরা নানি ভাই। কত মানুষর লগে দেখা অইলো গো, ও তোমার লগে দেখা অইলো, তোমার বিষয়ে জানলাম, বুঝলাম, কত কত আমরা প্রত্যেকটা মানুষর লগে কথা। দুইটা অবুঝ বাচ্চা, আমি যদি আমার কোন তুই যে গিয়ে দি কই যাইতো? এই গো মাই, বেদনা হচ্ছে কান্দুন দে। কই যাইতো ভাই, তুমি কও ভাই। উপায় নাই। এবারে 13 বছর ফুরি হোক। দেশে নিয়ে নষ্ট করি লইব ভাই। ফুরিও তো আস্তে আস্তে বড় অই যার। অত দেশে নিয়ে নষ্ট করি লইব ভাই। ছোটগু তো বাদ দিলাম। না, বড়গু তো আস্তে আস্তে বড় অই যার। বড় অই যার গে, ফুরিন তো ভাই তো তাড়াতাড়ি অই যার গে। হয়। আচ্ছা, যাই গি আমি, ঘড়ি 12টা অই যায়। ওকে, তো কথা। তো ভিউয়ার্স, আপনারা শুনলা একজনর মনের কষ্ট। আমার এখন খারাপ ভাববা না। আমি আসলে এত খারাপ ভিডিও করলাম বা এত আপনারা তো ভাবতে পারেন যে আমি এতগুলা তো এত খারাপ ভিডিও করলাম। খারাপ ভিডিও করার উদ্দেশ্যটা আমি তো আপনারা কইলাম যে আমি কেন করাম, আমি চাইলাম যে এগুলা তুলে ধরতাম, সিলেট থেকে এগুলা দূর হোক। সিলেট 360 আউলিয়ার দেশ, পীর আউলিয়ার দেশ সিলেট। তো এগুলা যাতে প্রশাসনের নজরে যায়, আর বর্তমান যে মেয়র আছইন বা যে আইবা, তারাও যেন এগুলা আসলে কুসংস্কার দূর করইন।